นี่คือบริเวณศาลาลอยน้ำ น้ำพุงบ้านเต่างอย อำเภอเต่างอย ซึ่งหน้านี่เป็นสะพานข้ามน้ำพุงได้ สะพานเหล็ก สะพานเหล็ก สะพานข้ามน้ำพุงบ้านเต่างอย อำเภอเต่างอย สาวน้อยผู้ข้าบ้านเต่างอย พาเบิ่งพามาชมน้ำพุงบ้านเต่างอย อำเภอเต่างอย ละหม่องนี้คักได้ เดี๋ยวเบิ่งแล้วก็ได้ บริเวณน้ำพุงบ้านเต่างอย อำเภอเต่างอย ผู้ข้าถ่ายทำนี่ก็เลี้ยวลงไปก็เบิ่งคล้ายๆกับมีตะเว็นอยู่ใต้น้ำบ่ได้ ลงไป ตะเว็นใต้น้ำก็มีอันหนึ่งบ่ได้ ทางเทิงก็มีอันหนึ่ง สรุปแล้ว คล้ายๆกับตะเว็นสองดวงก็ได้ ทางใต้ก็มีตะเว็น ใต้น้ำก็มีตะเว็น บรรยากาศนี่ผู้ข้าพาข้ามพาชม มาพาเบิ่งพามาชมน้ำพุงบ้านเต่างอยแหละหม่องนี้ ตะเว็นกำลังสิขึ้นนะ ตอนเช้า วันพุธนะมื้อนี้ มื้อนี้วันพุธนะ ผู้ข้ามาตลาดนัดวันพุธนะมื้อนี้ เลยเอาภาพตะเว็นขึ้นอยู่บ้านเต่างอย หรือว่าน้ำพุงบ้านเต่างอย มาให้เบิ่ง เป็นภาพมิติสองมิติ คือมีตะเว็นใต้น้ำก็มีนะ ทางเทิงก็มี เบิ่งแล้วนะ มันสะท้อนแสงจากน้ำ คล้ายๆกับตะเว็นสองดวง ตอนนี้ก็ผู้ข้าอยู่ในศาลา ศาลาลอยน้ำบ้านเต่างอย หรือว่าพญาเต่างอยละหม่องนี้ บรรยากาศมื้อนี้คักนะมื้อนี้ เมื่อวานนี้ฝนตกแฮงในเมื่อวานนี้ บริเวณอำเภอเต่างอย ฝนตกแฮงได้ อำเภอเต่างอย หรือว่าในเขตตำบลนาตาล ฝนตกแฮงได้เมื่อวานนี้ เห็ดเผาะก็ออกหลายได้ บริเวณอำเภอเต่างอย บ้านเต่างอย โดยเฉพาะทางตำบลนาตาล เห็ดเผาะออกหลาย ผู้ข้าปาน้องคำพาชมก็ได้ไปหาอยู่ได้ มื้อนี้เอาภาพเรื่องจริงผ่านจอมาให้เบิ่ง ศาลาลอยน้ำของไทเต่างอย หรือว่าพญาเต่างอยละหม่องนี้ บรรยากาศคักเบิ่งแล้ว ศาลาลอยน้ำนี่ มีดอกบัวแดงในหม่องนี้ ดอกบัวแดงก็มีนะ มามื้อนี้เห็นดอกบัวแดงคักเลยนี่ ใผสิเห็นปลาหลายปลางาม ปลาตะเพียน หรือปลาขาวไทยแม่บักใหญ่ ต้องมาที่นี่ เอาหัวอาหารมาโฮยหม่องนี้หลายเลย เพิ่นสิขึ้นมาให้เบิ่งหลายได้หม่องนี้ ปลาหลายได้ บริเวณศาลาลอยน้ำพญาเต่างอย บ้านเต่างอย มื้อนี้ผู้ข้าปาน้องคำพาชมมาเว้ามาจา อยู่ในศาลาลอยน้ำ น้ำพุงบ้านเต่างอย อำเภอเต่างอย ละหม่องนี้คักได้ บรรยากาศโรแมนติกหม่องนี้ เบิ่งน้ำเบิ่งใน แล้วก็เบิ่งศาลาลอยน้ำของพญาเต่างอย บ้านเต่างอย เทิงมันก็เป็นพญาเต่างอย พญาเต่างอยยอหัวจุกอกหันหน้ามาหาผู้ข้า มีพญานาคสองตัว นี่ล่ะคือบริเวณน้ำพุงบ้านเต่างอย พญาเต่างอย ผู้ข้าปาน้องคำพาชม พามาเบิ่งพามาชมน้ำพุงบ้านเต่างอย แล้วก็ภาพมิติตะเว็นสองดวง อยู่ในน้ำแล้วอยู่เทิงๆ จะเห็นภาพตะเว็นนะ สะท้อนแสง สะท้อนแสงจากน้ำ คล้ายๆตะเว็นสองดวง